쭈꾸미 낚시 제대로 하려면 장비가 중요하죠? 오늘은 쭈꾸미 낚시에 꼭 필요한 장비를 빠르게 소개할게요. 쭈꾸미 2번 톡톡 누르고 지금 정답 알아보세요. 첫 번째, 쭈꾸미 전용 낚시대. 길이는 보통 1.52m, 부드러운 카본 재질로 미세한 입질도 잘 캐치할 수 있어요. 두 번째, 쭈꾸미 릴. 미세한 조작이 중요한 만큼 베이트 릴이 가장 적합하답니다. 쭈꾸미를 쉽게 끌어올릴 수 있어요. 세 번째, 쭈꾸미 채비. 쭈꾸미가 좋아하는 미끼는 애기라고 불리는 루어 미끼입니다. 2025년에는 레인보우, 고추장 레이저, 수박 레이저가 잘 먹히는 것 같아요. 쭈꾸미 낚시 제대로 즐기려면 이 4가지 장비가 필수? 장비만 잘 갖추면 쭈꾸미도 쉽게 잡을 수 있어요.